주님 감사합니다. 예수님의 이름으로 감사하며 기도드렸습니다. 오늘 우리는 교제를 받았습니다. 이 교제의 앞표지를 보시기 바랍니다. 초자연적인 은사가 활성화되는 무슨 기도? 깊은 영의 기도입니다. 영의 기도에도 낮은 단계의 기도가 있는 모양입니다. 많은 교회들에서 영성 훈련할 때 쓰는 단어인데 저도 이렇게 한번 써봤습니다. 깊은 영의 기도라고. 왜? 진정한 깊은 영의 기도는 예수께서 가르쳐 주신 기도, 주기도문일 수밖에 없기 때문입니다. 이 주기도문의 기도를 밑에 있는 그림으로 우리가 늘 보고 있었던 거죠. 그 타이틀이 뭡니까? 주기도문 안에 역사하는 초자연적인 기름 부음의 비밀. 여기에는 5가지의 영성이 있고 그 5가지의 영성은 가운데 중보기도 부분에 보면은 하나님의 7영이라고 하고 있습니다. 하나님의 7영. 이 하나님의 7영에 관해서 우리는 주일 대회를 통해서 말씀을 나누고 있는데 지금 몇 강의까지 나왔죠? 8번째 시간 8강의까지 하고 있습니다. 근데 아직까지 본론에는 들어가지 못하고 있어요. 8번이나 하고 있는데 이 본론은 바로 이사야서 11장이라고 봅니다. 이사야 11장 1절과 2절을 봅니다. 이사야 11장 1절로 2절. 이스라엘 주위에서 흑살이 나며 불에서 한 가지가 나서 도시어 보시니 여호와의 곧 지혜와 총명이시며 원학과 재능이시며 지식과 여호와를 경외하는 이시니 그의 강림하시니. 네. 그 위에 강림할 거다. 아멘. 그 위가 과연 어딜까요? 바로 예수 그리스도였습니다. 사도행전 10장 38절을 한번 같이 한번 봐봅니다. 사도행전 10장 38절. 같이. 사도행전 10장 38절. 하나님이 나사렛 예수에게 성령과 능력을 기름 붓듯 하셨으며 저가 두루 다니시며 착한 일을 행하시고 마귀에게 들린 모든 자를 고치셨으니 이는 하나님이 함께 하셨습니다. 바로 이사야의 예언이 이루어진 것입니다. 누구를 통해서? 예수 그리스도를 통해서. 하나님이 나사렛 예수에게 무엇을 줬다고요? 성령과 능력을 어떻게 줬답니까? 기름 붓듯 부었다. 이거는 이 기름 붓듯 부었다는 걸 뭐냐면 통째로 그러니까 물을 부을 때 한 방울씩 똑똑 떨어지는 게 아니라 빡겠을 때 그냥 부어버렸다는 거예요. 아멘? 빡겠을 때로 그냥 나이가라 폭포수처럼 그냥 그대로 부어버렸다는 겁니다. 아멘? 아멘. 기름 붓듯 부었을 때 예수님이 어떤 일을 하셨습니까? 여기 있는 데라 성경. 저가 두루 다니시며 무슨 일을 했다? 착한 일을 했다. 아멘. 예수님의 사역은 선이어서 선, 악이 아니라. 아멘. 그래서 그분은 말씀의 완성자인 바울을 통해서 너희는 누구든지 악을 악으로 갚지 말고 선으로 갚아라. 착한 일, 여기는 많은 일들이 포함이 되겠죠. 그런 착한 일을 행하고 무슨 일을 했다 또? 마귀에게 눌린 모든 자를 고치셨습니다. 아멘. 마귀에게 눌린 모든 자를 고쳤다는 거예요. 지금 이 땅에 있는 자들은 마귀에게 눌렸습니다. 이 마귀가 어디에 있습니까, 여러분? 마귀는 선악과 앞에 있는 거예요. 아멘? 그래서 선악과를 못 보게 막는 겁니다.
이것이 사단의 작전이에요. 여러분의 누차 얘기했지만 깨닫는 자는 깨달을지어다. 아멘. 하나님이 능력으로 그 기름 붓듯 하면은 나사는 예수에게 기름 붓듯 하듯이 우리에게 능력을 부으면은 그 안에서 어둠이 드러납니다. 아멘? 반드시. 근데 그 어둠을 따라가서는 안 된다는 거예요. 그 어둠이 선악과 앞에 있는 거예요. 그러니까 그 선악과 앞에서 어둠이 역사하니까 뭐가 역사하겠다? 내 안에는 본전이 드러나는 거야. 아멘? 오전에 뜻이 사울과 같은 거예요. 오전에 보지 못했지만은 사도행전 10장 한번 사도행전 10장이 아니라 사무엘상 10장을 한번 봐봅니다. 사무엘상 10장 1절부터 한번 읽기 바랍니다. 사무엘상 10장 1절부터 9절까지. 이에 사무엘이 기름병을 취하여 사울이 머리에 붓고 입맞추어 가로되 여호와께서 내게 기름을 부사 그 기업이 지도자를 삼지 아니하셨느냐. 내가 오늘 나를 떠나가다가 베냐민 경계 설사에 있는 나엘의 묘실 곁에서 두 사람을 만나리니 그들이 내게 이르기를 내가 찾으러 갔던 암나기들을 찾으니라. 내 아비가 암나기들의 염려는 놓았으나 너희를 위하여 걱정하여 가는데 내 아들을 위하여 어찌하리요 하더라 할 것이요. 내가 거기서 더 나아가서 다볼 상수리 나무에 이르면 거기서 하나님께 뵈려고 베델로 올라가는 세 사람이 너와 만나리니 하나는 염소새끼 셋을 이끌었고 하나는 떡 세 덩어리를 가졌고 하나는 포도주 한 가죽 부대를 가진 자라. 그들이 내게 무난하고 떡 두 덩어리를 주겠고 너는 그 손에서 받으리라. 그 후에 내가 하나님의 산에 이르리니 그곳에는 블레셋 사람이 영문이 있느니라. 내가 그룹으로 가서 그 성읍으로 들어갈 때 선지자의 무리가 산당에서부터 이파와 소고와 저와 수금을 앞세우고 예언하며 예언하는 것을 만날 것이요. 내게는 여호와의 신이 크게 임하리니 너도 그들과 함께 예언을 하고 변하여 새 사람이 되리라. 이 징조가 내게 임하거든 너는 기회를 따라 행하라. 하나님이 너와 함께 하시리라. 너는 나보다 앞서 길갈로 내려가라. 내가 내게로 내려가서 번제와 화목제를 드리리니 내가 내게 가서 너의 행할 것을 가르칠 때까지 7일을 기다리라. 그가 사무엘에게서 떠나려고 몸을 돌이킬 때 하나님이 새 마음을 주셨고 그날 그 징조도 다 응하니라. 네, 13절까지 있습니다. 그들이 산에 이를 때 선지자의 무리가 그를 영접하고 하나님의 신이 사울에게 크게 임함으로 그가 그들 중에서 예언을 하니 전에 사울을 알던 모든 사람이 사울이 선지자들과 함께 예언함을 보고 서로 이르되 기스의 아들이 당한 일이 무엇이며 사울도 선지자들 중에 있느냐 하고 그것에 어떤 사람은 말하여 가라되 그들의 아내가 누구냐 하니라. 그러므로 속담이 되어 가라되 사울도 선지자들 중에 있느냐 하더라. 사울이 예언하기를 마치고 산장으로 가니라. 아멘. 사울도 뭐하더라? 예언을 하더라. 그날 그 징조가 임하면은 예언을 하게 한 것은 바로 뭐냐면은 하나님의 말씀을 믿게 하는 거야. 그 우리가 요한복음 14장을 통해서 많은 말씀을 배우고 있지만은 요한복음 14장은 가장 중요한 겁니다. 이 땅에 있는 이 땅 기적이 나타나는 것은 왜 나타나는 거냐면 우리에게 천국의 삶을 살게 하는 거야. 아멘? 네. 천국이 있다는 거야, 영생이. 응? 근데 그 천국에 대해서 믿지 못하겠거든 예수님께서 하신 말씀이 내가 하는 것을 통해서 믿으라. 응? 내가 진실로 너에게는 내가 한 일을 너희가 할 것이고 내가 한 일보다 더 큰 일을 너희가 하리라. 그건 우리가 한다는 게 아니야. 그 다음에
말씀 뭐냐면 이는 내가 아버지께로 간다는 거야. 아멘. 아버지께로 간다는 것은 뭐냐면은 바로 하나님의 나라에 가서 천국을 짓고 그리고 그곳에서 보혜사, 헬라어로 파라클라토스, 성령을 보내준다는 거예요. 이 성령이 우리 안에 오면은 역사가 나타난다는 거예요. 아멘. 아멘? 예. 그래서 성경의 대주제는 어떻게 보면은 이 요한복음 14장이 적극적으로 주기도문을 게시하고 있으면 주기도문을 말씀하고 있잖아요. 그리고 요한복음 14장의 최대의 제목은 천국의 실제지. 아멘? 그리고 천국을 이루는 거는 바로 그 예수 그리스도의 십자가의 죽음이라는 겁니다. 아멘? 오늘 본문에서도 뭐가 있냐면은 고린도전서 2장에 보면은 형제들아 내가 너에게 나아가 하나님의 증거를 전할 때 말같이 아름다워서 아니어야 되라. 그냥 아름다운 말과 지혜로 하지 않았다는 거예요. 아멘? 아멘. 그러면서 사도 바울이 말씀하는 거는 2절입니다. 2절. 내가 너희 중에서 예수 그리스도와 그의 십자가에 못 박히신 것 외에는 아무것도 알지 않으기로 작정하였습니다. 여러분 이 2절이 무엇을 얘기하고 있는지 아는 사람? 말씀 한번 해보세요. 2절이 무엇을 얘기하고 있는가? 2절에서는 예수 그리스도와 예수 그리스도의 십자가에 못 박힌 것 외에는 다른 걸 알지 않기로 자기는 원한다는 거예요. 그럼 여기서 그 성경이 말씀하고 있는 뜻은 무엇이겠습니까? 여러분. 먼저 1절에서는 증거를 얘기했어요. 응? 사도행전 1장 8절을 보면 성령이 임하면 권능을 받고 예루살렘과 사마리아 땅까지 이르러 내 증인이 됩니다. 증거, 증인된 삶. 이 증인된 삶을 얘기하면서 말과 지혜의 아름다운 것을 아니했다고 한 거죠. 그렇죠? 그러면서 얘기한 거는 바로 예수 그리스도와 예수 그리스도께서 십자가에 못 박힌 것 외에는 알지 아니하기로 작정했다. 아니하기로 작정했다는 거죠. 이 뜻이 뭡니까, 여러분? 쉽게 얘기해 보세요, 여러분. 우리 조경환처럼 뭘 얘기하고 있는 건가? 2절에서. 사도 바울이 이 말씀을 통해서 궁극적으로 오라는 목적은 뭔가 하는 얘기지. 내가 가진 모든 것을 응? 내가 가진 모든 것을 그것도 있을 수가 있어. 그러나 그거는 좀 부족해. 우리 박사님처럼 뭐라고 생각합니까? 2절에서 뭐라는 거 사도 바울이 이 얘기를 왜 하고 있냐는 얘기야 지금. 응? 이걸 하는 거는 뭐냐면 우리 기부명사 뭐라고? 예수님의 십자가의 길이 오직 상길이다. 아니 그것도 맞을 수 있겠지만 그거를 얘기하고 있는 게 아니야. 이거는 뭐냐면 죽었다는 거야. 죽었다. 너희는 죽었다. 자기는 죽었다는 거야. 아멘? 자기는 끝장이 났다는 거야. 응? 예수 그리스도 그리고 그의 십자가에 못 박히신 것 외에는 왜 십자가에 못 박혔는가를 알아야 된다는 거야. 예수 그리스도가 왜 십자가에 못 박혔는가? 예수님이 죄인이나 이 땅에 와서 그러한 고난과 고통을 받고 십자가에 못 박힐 수밖에 없었는가? 그렇습니까? 예수는 죄인이었다. 맞습니까? 그럼 왜 못 박힌 거예요? 예수. 응? 사회 주기 위해서 정도 그거가 안 된다는 거야. 아멘? 그러니까 여러분들의 믿음은 거기밖에 없으니까 여러분의 결론이 옛사람이 살아나는 거야. 옛사람이 죽질 못하는 거야. 부분만이 우리의 구원자. 그것도 그렇죠. 여기서 얘기하고 있는 거는 뭐냐면 그래서 성경을 열어야 되는 거야. 로마서 6장 6절과 7절. 로마서 6장 5절부터 7절 읽어봅니다. 로마서. 만일 우리가 그의 죽으심을 본받아 연합한 자가 되었으면
또한 그의 부활을 본받아 연합한 자가 되리라. 우리가 알거니와 우리 옛사람이 예수와 함께 십자가에 못 박힌 것은 죄의 몸이 멸하여 다시는 우리가 죄에게 종노릇하지 아니하려 하느니 이는 죽은 자가 죄에서 벗어나 의롭다 하심을 얻었음이니라. 아멘. 예수가 누군가를 아는 것과 예수 그리스도가 십자가에 못 박힌 것 외에는 자기는 어떤 것도 알지 않아야 하기를 원한다는 거예요. 아멘. 그러면서 로마서 6장 5절부터 7절에서 얘기하고 있는 것은 뭐냐면, 만일 우리가 그의 죽으심을 본받아 연합한 자가 되었으며 예수 그리스도가 2000년 전에 갈보리 골고다 언덕에서 죽을 때 이한복 목사의 믿음은 여기 있는 겁니다. 이한복 목사는 죽은 거예요. 아멘? 이한복 목사는 2000년 전에 예수님이 죽을 때 죽은 거예요. 그리고 그분이 3일 만에 같이 부활한 거예요. 이게 기독교예요. 근데 많은 자들은, 많은 수종들은 예수님이 단순하게 우리 죄를 사해 주러 왔다. 그분이 죽었기 때문에 우리가 살아났다. 근데 그 사람 안에 옛사람 안 죽어. 응? 이미 여기서 얘기하고 있는 것은 뭐냐면 과거형이야. 우리 박사님 그래요. 과거형이야. 우리가 알고 있는 우리 옛사람이 예수와 함께 십자가에 못 박힌 것은 못 박혔다는 거예요. 아멘? 그 다음에 얘기하는 건 뭡니까? 죄의 몸을 얘기하고 있어요. 죄의 몸. 그쵸? 이 죄의 몸은 옛사람이에요. 옛사람. 응? 우리 기독교는 옛사람에서 벗어나야 되는 거예요. 그렇지 않으면 그 옛사람이 계속해서 그 사람을 정죄하게 하거든. 그 옛사람이 살아나는 거예요. 옛사람이 살아나면 아무것도 안 된다. 하나님의 영광이 임하면은 반드시 어둠이 드러나거든. 그래야 그래. 어둠이 드러나. 그 어둠이 드러나는 그 장소에서 옛사람이 살아있으면은 그 옛사람은 죄를 따라간다. 이해하는 사람, 손 들어보세요. 이 말씀 이해하는 사람. 그러므로 사도 바울은 이 얘기를 합니다. 로마서와 고린도전서가 하나로 연합돼야 된다. 예수 그리스도를 아는 것과 예수 그리스도의 십자가에 못 박힌 것 외에는 아무것도 알지 아니하기를 원한다는 거예요. 그래서 그가 궁극적으로 얘기하고 싶은 것은 뭐냐면 자기의 증거가 말과 지혜의 아름다움에서 아니한다는 거예요. 그러면서 그런 얘기하고 있어요. 뭘 얘기하냐면 뭡니까? 내가 너희 가운데 거할 때 약하며 두려움이 심히 떨어져라. 이 얘기를 왜 하고 있을까? 우리 조명남수가 이 얘기를 왜 하고 있을까? 여러분들이 이런 상태까지 내려가야 한다는 거야. 우리가 가야 한다는 거야. 그래야만 여러분들이 기독교가 뭔지를 알아. 참 여러분들은 기독교에 다니면서도 마지막에 정착력이 천국에 가야 되는데 못 갈 수도 있다. 아멘? 영목사는 진리를 전해주고자 하는 거야. 아멘? 어떤 자들은 왜 이렇게 복잡하게 전하냐? 그건 복잡한 게 아니야. 응? 뜻을 가르쳐 주는 거야. 그래야 돼. 응? 여러분 이걸 알아야 되겠습니까? 몰라야 되겠습니까? 알아야 돼요. 응? 수박 고타미처럼 해서는 안 된다는 거야. 응? 우리 옛사람이 죽었다는 거야. 2000년 전에 예수가 십자가에서 못 박혀서 죽을 때 여러분들은 어떤 사람이 이런 거야. 우리는 2000년 뒤에 살고 있는데 예수는 예수님이 태어날 때 AD와 PC가 나옵니다. 그렇죠? AD, 아노 도미, 주후, 그리고 PC, 비포 크라이스트. 바로 그 주전 얘기하는 거야. 응? AD, PC. 그리고 그는 AD 30년 경인가 그때 돌아가셨습니다. 그렇죠? 지금은 몇천 년이죠?
지금 몇 천년이에요? 2017년도예요. 그렇죠? 그리고 오늘이 3월 20 며칠입니까? 20일이죠. 그러면 예수님과 우리의 시간의 공백은 얼마나 나 있습니까? 응? 약 2000년이죠. 그렇죠? 2000년. 약. 대략. 근데 이거를 여러분이 믿어야 된다는 거야. 여러분들이 지금 와서 예수 믿고, 그리고 열심히 살아서 그렇게 되는 게 아니라 성경이 진짜라는 거야. 응? 알겠습니까? 이 말씀을 믿어야만이 여러분들이 살아가면서 부딪히는 여러 가지 문제 사건들, 여러분들 안에서 정죄하며 여러분들 안에서 여러분을 괴롭히고 여러분들에게 시기야 정죄하고 여러분들을 괴롭히고 여러분들을 가난하게 여러분들에게 질병을 주고 그 마귀 새끼가 여러분들을 건드리지 못하게 할 수 있단 말이야. 무엇으로? 믿음으로. 그 믿음에 관한 거야. 지금 이 얘기는. 그래서 사도 바울은 3절에서 3절 다시 한번 읽어봅니다. 내가 너희 가운데 구할 때 약하며 두려워하며 힘이 떨어져. 이 얘기는 뭐냐면 사도 바울은 자신의 힘으로 어떤 것도 할 수가 없었다는 거야. 아멘? 4절. 내 말과 내 전도함이 제 원하는 말로 하지 아니하고 다만 성령의 나타남과 능력으로 하여. 우리는 우리의 힘으로 살아가는 자가 아니야. 알겠습니까? 말과 제 말을 하지 않고 성령의 능력과 나타남. 이 성령의 능력과 나타나면 언제 나타나는가? 아멘? 그것이 바로 이 주제입니다. 알겠습니까? 이 주제를 근데 그거를 하기 전에 여러분들이 이렇게 알아야 되는 거는 여러분은 죽었다는 거야. 믿으면 아멘. 아멘. 아멘 안 했으면 안 죽었습니까? 아멘. 여러분이 믿음으로 고백할 때 이루어진다. 아멘. 여러분들을 괴롭히는 자는 여러분이 상관이 없어요. 그러니까 로마서 6장에서 얘기한 거예요. 로마서 6장에서 만일 우리가 그의 죽으심을 본받아 연합하되 죽었다면 예수와 함께 죽었다면 뭐가 된다? 또한 그의 부활을 본받아 연합하게 된다. 우리는 부활 생명으로 살아간다는 거야. 근데 죽은 지가 없어. 죽은 적이 없단 말이야. 죽은 적이. 그러면 여러분은 죄입니다. 예수와 상관없습니다. 여러분이 종교예요. 응? 여러분 안에서 끊임없이 여러분들을 괴롭히고 여러분들을 부추기는 놈. 그러면 여러분이 아니야. 아멘? 네. 그러면 여러분을 위해 뛰어다닐 수는 있어. 하지만 여러분이 죽었다면 그러면 아무 여러분과 상관이 없어. 응? 우리는 작은 예수 믿어요. 이게 믿어져. 로마서 6장 6절. 우리가 알거니와 우리의 사랑이 예수와 함께 십자가에 못 박힌 것은 제 몸이 멸하여 다시는 우리가 죄에게 종로로 타지 아니하려 7절. 이는 죽은 자가 죄에서 벗어나 의롭다 하심을 얻었습니다. 여러분은 죽었기 때문에 죄에서 벗어난 거야. 네. 의로운 자가 된 거야. 이걸 아는 건 무지 중요한 거야. 아멘? 그래야만이 죄에서 완전 죄 짓고 또 회개하고 죄 짓고 또 짓고 죄 짓고 이걸 벗어나는 거야. 그러면 여러분들은 계속해서 나타나는 그럼에도 불구하고 여러분들이 죄를 짓는 거는 뭔가? 아멘? 그러면 나타날 수 있어. 그건 여러분들이 아니야. 아멘? 실수를 하더라도 여러분들이 여러분 안에서 부추기는 그 놈 때문에 넘어지더라도 이것은 내가 아니라고 고백하는 거야. 응? 그게 로마서 7장이야. 아멘? 로마서 7장 우리 많이 배웠죠? 그렇죠? 로마서 7장 16절과 17절 7장 만일 내가 원치 아니하는 그것을 하면 내가 이런 율법에 선한 것을 심히
이제는 이것을 행하는 자가 내가 아니요 내 속에 거하는 죄입니다. 이게 바로 십자가야. 이게 나는 부정하고 부인하는 거야. 우리 믿음으로 사는 거야. 아멘? 그러면 여러분들은 고집 기도라도 거기 넘어가서는 안 된다는 거야. 설사 넘어갔더라도 그러면 누구야? 죄야. 알겠습니까? 아멘. 알겠습니까? 아멘. 우리 김금정 목사도 아멘 하세요. 김금정 목사가 아니란 말이야. 그러면 김금정 목사 안의 역사는 마귀야. 아멘. 이게 기독교의 진리야. 이게 기독교야. 근데 기독교는 이걸 안 가르쳐. 그래요. 아멘. 이 진리를 안 가르치고서는 아무리 깊은 영의 기도하더라도 그때뿐이야. 그렇죠? 아멘. 여러분들이 사도 바울이 얘기하고 있는 것을 이해해야 한다는 거죠. 응? 사도 바울은 내 말과 전도함으로 하지 않고 뭘로 했다? 성령의 능력과 나타남을 했다는 거예요. 응? 성령이 역사해야 한다는 거예요. 성령이 역사하는 기도가 깊은 영의 기도다. 아멘? 그래야만 여러분들이 가는 데마다 기적이 일어나는 거야. 근데 이런 거를 모르는데 나는 죽고 주님 사는데, 자, 예배소서 4장 11절과 예배소서 4장 11절과 12절. 누가 오건사로 오건사로 복음 전하는 자로 오건 성도를 공격하며 공사에 일하게 하려면 그에게 몸을 쓰여야 아멘. 이게 지금 오동 사역에 관해서 얘기한 겁니다. 첫 번째 사역은 뭡니까? 사도예요. 사도는 어떤 자가 사도입니까? 사도는 하나님께로부터 보내심을 받은 자다. 아멘. 이제는 열방에 사도가서 열방에 있는 교회들을 세우는 자예요. 우리 교회는 열방의 사도로 부름을 받은 교회입니다. 우리는 그 증거를 갖고 있기 때문에. 그렇죠? 사도입니다. 리더자예요, 리더자. 무슨 자라고요? 사도는? 리더자입니다. 그럼 선지자는 누굽니까? 선지자. 선지자는 바로 오늘날의 그 신약 시대에서는 예언자들입니다. 예언자. 우리 교회는 예언이 강합니까? 약합니까? 아니에요. 강합니다. 아멘. 그리고 복음 증거자입니다. 복음 증거자. 이양 목사는 열심히 복음을 전하고 있습니다. 그리고 여러분들도 열심히 복음을 전하고 있습니다. 그렇죠? 네. 우리 김금정 목사는 날마다 나와서 복음을 전하고 전도하고 있습니다. 복음 증거자예요. 응? 그리고 바로 뭡니까? 목사입니다. 목사. 아멘. 목사는 뭐 하는 겁니까? 목사가 사도와 선지자와 복음 증거자와 다른 게 있습니다. 여러분이 이걸 알아야 되는 거예요. 목사는. 응? 목사고 안수하도 목사 아니에요. 아멘. 목사는 양육하는 자입니다. 아멘. 목사의 역할은 사도의 역할을 목사가 할 수도 있어요. 그리고 사도가 목사의 역할을 할 수도 있습니다. 아멘. 그렇지만 각자 역할들이 있다는 거예요. 그렇죠? 목사는 양육입니다. 양육하는 자. 양떼를 돌보는 자예요. 아멘. 이게 목사예요. 목사. 아멘. 근데 양떼를 돌보지 않고 다른 테 하면 되겠습니까? 목사는 양떼를 돌보는 자다. 양육하는 자예요. 그러면 교사는 뭡니까? 교사는 티칭, 가르치는 자예요. 아멘? 목사가 주 업무는 양육이에요. 말씀을 잘 못 가르칠 수도 있어. 설교가 전할 수도 있는 거예요. 아멘? 아멘. 그럼 교사로, 교사의 직분으로 사도와 선지자와 복음 증거자 목사보다 더 잘 가르칠 수가 있는 거예요. 교사들이. 아멘. 알겠습니까? 응? 꼭 목사만이 교사 역할을 감당하라는 게 없는 거예요. 응? 평신도 사역자들도 할 수가 있는 겁니다. 그렇죠? 아멘. 교사로서. 다만 목사로서 목사를 안수를 받아야 되니까. 그리고 선지자로도 쓸 수가 있고. 응? 그렇죠? 그리고 성령의 능력이 나타나면은 바로 뭐가 있냐면 이 오중 사역이 밑에까지
자, 12절에 보면은 이렇게 하는 목적이 뭐 오중 사역에 있는 목적이 뭡니까? 오중 사역을 주는 목적. 성도를 온전케 한다는 거예요. 이 양육과 관계된 거죠. 응? 왜 이강모 목사가 그 계속 그 입에서 침을 튀면서 여러분들에게 불이 나게 말씀을 가르칩니까? 우리 박사님처럼 얘기하는 거예요. 여러분들은 온전히 세우려고 하는 거 아닙니까? 응? 아멘. 사람을 보지 않고 하는 거예요. 아멘? 사람 숫자 보고 뭐 하겠습니까? 그렇죠. 성도를 온전케 하며 또 무슨 일을 하게 하는 거예요? 봉사 일을 하게 하는 거예요. 여러분들에게. 봉사 드려라. 아멘? 봉사 일을 하게 하며 그리고 결론적으로 뭘 세운다? 그리스도 몸을 세우는 거야. 우리는 지체야. 아멘? 우리 여기를 보세요. 저는 제 얼굴에는 눈썹도 있고 코도 있고 눈도 있고 입도 있습니다. 귀도 있어요. 아멘? 그리고 팔다리가 있습니다. 그렇죠? 그렇듯이 우리는 그리스도의 지체입니다. 한 가족이라는 거예요. 그래서 우리가 아멘? 피부치만 가족이 아니라 아멘? 아멘. 여러분들은 그리스도의 지체야. 아멘. 응? 그러니까 이 부분에 관해서 예배서 4장 15절과 16절. 오직 사랑 안에서 참된 것을 하여 범사의 계획에까지 자랄지라. 그는 머리니 곧 그리스도라. 그에게서 온몸이 각 마디를 통하여 도움을 입음으로 연락하고 상합하여 각 지체의 분량대로 역사하여 그 몸을 자라게 하며 사랑 안에서 스스로 세우느니라. 아멘. 우리는 지체야. 한 몸에 코도 있고 발가락도 있고 손가락도 있고 눈도 있고 응? 팔, 손발 이렇게 다 달렸듯이 우리는 각 지체야. 그리스도 안에서. 아멘. 그리고 우리의 머리는 누구다? 예수다. 아멘. 이게 그리스도 가정이라는 거예요. 여러분 알겠습니까? 우리가 그리스도 안에 있을 때는 이 오중 사역이 우리를 통해서 모두가 다 나타날 수가 있어요. 근데 이러한 성령의 능력을 체험해보지 못한 자들은 자기는 사적은 아니래. 자기는 선지자로서만 부름 받았다는 거야. 목사로 교사로. 근데 이왕 목사는 그렇게 생각을 안 한다. 우리는 오중 직임이 우리를 통해서 나타나야 돼. 아멘. 아멘? 아멘. 그럼 이거에서 반론을 내세우는 자들이 있습니다. 어떤 본문이냐면 고린도전서 12장입니다. 고린도전서 12장에서 11절입니다. 고린도전서 12장 11절. 이 모든 일은 같은 한 성령이 행하사 그 뜻대로 각 사람에게 나눠 주시느니라. 그러니까 이거 갖고 이 모든 일은 같은 한 성령이 행하사 그 뜻대로 각 사람에게 나눠준다는 거야. 때문에 성령이 하나씩 나눠준다는 거야. 그러나 성령과 마음이 합하면은 성령이 그거를 다 주는 사람들이 있겠어요, 없겠어요? 응? 있습니까, 없습니까? 있다는 거야. 아멘? 아멘. 이게 바로 뭐냐면 이영모 목사가 얘기하는 건 뭐냐면 요한복음 14장 20절과 21절입니다. 요한복음 14장. 그날에는 내가 아버지 안에 너희가 내 안에 내가 너희 안에 있는 것을 너희가 알리라. 나의 계명을 가지고 지키는 자라야 나를 사랑하는 자니 나를 사랑하는 자는 내 아버지께 사랑을 받을 것이요 나도 그를 사랑하여 그에게 나를 나타내리라. 아멘. 나타나는 거야. 아멘. 심지어는 뭐냐면 12절 옆에 내가 진실로 너희에게 이르노니 나를 믿는 자는 나의 하는 일을 저도 할 것이요 또한 이보다 큰 것도 하리니 이는 내가 아버지께로 예수님이 하신 일보다 더 큰 일도 한다는 거야. 네. 이게 바로 아버지께로 내가 가기 때문에 그런 거야. 그다음에 밑에 13절. 너희가 내 이름으로 무엇을 구하든지 내가 시행하리니
이는 아버지로 하여금 아들을 인하여 영광을 얻으시게 하려 아멘. 합니다. 너희가 내 이름 무엇을 요구하라는 거야? 아멘? 오줌 10분에 관한 오줌 치긴, 오줌 차렸잖아. 아멘. 근데 이렇게 하는 목적이 있다는 거야. 뭐 때문에 한다는 거야? 아버지의 영광이라는 거야. 아버지의 영광. 이게 주경이잖아. 그러므로 너희를 이르기를 하늘에 계신 우리 아버지여 이름이 거룩함을 받으시오. 알겠습니까? 아멘. 근데 내 영광을 구하면 되겠어? 된다 안 된다? 안 됩니다. 그 밑에 십자가. 내 이름으로 무엇든지 내게 구하면 내가 시행하리라. 아, 이 말씀이 여러분 믿습니까? 아멘. 그러니까 자기 믿음의 분량에 따라 다르다는 거야. 응? 아멘. 그래서 사도 바울은 이것을 이루는 것은 내 말과 전도함이 그 지혜와 아름다운 말로 하는 것이 아니라 성령이 나타난다 능력으로 한다면서 얘기한 게 뭐냐면 자기가 알고자 하는 것은 오직 예수 그리스도와 예수님과 함께 그 예수님이 십자가에 못 박혔다는 거야. 아멘. 아멘? 자기는 죽었다는 거야. 죽어야만이 능력이 나간단 말이야. 살아서 팔짝팔짝 뛰고 있으면 능력이 나갈까? 나가 안 나가? 안 나가. 아멘? 자리 싸움하는 거거든. 누구나 하나님하고 나하고 육체를 갖고서 자리 싸움하는 거야. 네가 주인이야 내가 주인이야. 응? 그게 마귀의 짓이라는 거야. 마귀의 짓. 사도 바울은 그래서 나는 죽었다 그런 거예요. 로마서 6장 6절과 7절을 늘 묵상하기 바랍니다. 아멘. 우리가 알거니와 우리 옛사람이 예수와 함께 십자가에 못 박힌 것은 제 몸이 멸하여 다시는 저에게 동료를 타지 아니하리라. 이는 죽은 자가 죄에서 벗어나 의로부터 하심을 받은 자가 됩니다. 자, 여러분이 한번 직접 해보세요. 하늘 위에 천장을 바라보고 응? 한번 선포해보세요. 로마서 6장 6절로 7절 눈 감고 시작. 이게 여러분들이 너무나 제일 중요한 거예요. 여러분이 옛사람이 죽어야 이 기도를 할 수 있다. 이 기도는 뭐다? 깊은 영의 기도다. 그때야만이 바로 그 하나님의 일곱 명이 역사할 때 하나님의 일곱 명 이사야로 갑니다. 이사야서 11장 1절과 2절 이새의 줄기에서 한 싹이 나면 그 뿌리에서 한 가지가 나서 결실할 것이요 여호와의 신 곧 지혜와 총무이시고 어렵고 지능이시고 지식과 여호와를 경외하는 신이 그 위에 강림하시고. 이게 바로 하나님의 일곱 명이야. 하나님의 일곱 명이 다 다른 데 또 어디서 나오냐 보겠습니다. 스가랴 3장 스가랴 3장 9절 스가랴 3장 9절 만군의 여호와가 말하노라 내가 너 여호수아 앞에 세운 돌을 보라 한 돌에 일곱 눈이 있느니라 내가 새길 것을 새기며 이 땅의 죄악을 하루에 제하리라. 아, 한 돌에 몇 개의 눈이 있다? 일곱 눈이 있다. 아멘. 이게 바로 하나님의 일곱 명에 관한 예언입니다. 그리고 4장 10절 작은 일이 날이라고 열심은 자가 누구냐 이 일곱은 온 세상에 두루 행하는 여호와의 눈이라 다림줄이 스룹바벨이 손에 있음을 보고 기뻐하리라. 아멘. 또 요한계시록 4장 5절과 6절 보자
번개와 음성과 내성이 나고 보좌 앞에 7 등불 켠 것이 있으니 이는 하나님의 7 명이라. 보좌 앞에 수정과 같은 유리바다가 있고 보좌 가운데와 보좌 주위에 4 생물이 있는데 앞뒤에 눈이 가득하다. 아멘. 이게 하나님의 7 영입니다. 하나님의 보좌 앞에 번개와 음성과 내성이 나고 보좌 앞에 하나님의 7 눈이 있으니 하나님의 7 영이라. 7 등불 켠 것이 있으니 7 영이라. 또 5장 요한계시록 5장 6절 내가 또 보니 보좌와 4 생물과 장로들 사이에 어린 양이 섰는데 일찍 죽임을 당한 것 같더라. 7 뿔과 7 눈이 있으니 이 눈은 온 땅에 보내심을 입은 하나님의 7 영이다. 아멘. 하나님의 7 영에 관해서 성경은 계속 얘기하고 있어요. 그리고 이게 바로 여러분에게 그동안 계속 얘기했던 창세기 2장 10절입니다. 창세기 2장 10절부터 14절. 창세기 2장 10절부터 14절. 밤이 에덴에서 발원하여 동산을 적시고 거기서부터 받아져 4 근원이 되었으니 첫째 이름은 비손이다. 금이 있는 하일라 온 땅에 둘렸으며 그 땅이 금은 정금이요 그곳에는 베델리엄과 후마나도 있으니 둘째 강의 이름은 기온이라. 구수 온 땅에 둘렀고 셋째 강의 이름은 히데겔이라. 아스루 동편으로 흐르며 넷째 강은 유분 라테데라. 아멘. 이게 바로 아브라함에게 바라보라고 했던 동서남북입니다. 네. 영 목사는 여기서 이 말씀을 깨닫고 주기도문을 깨달았다고 했죠. 알겠습니까? 응? 그 강이 에덴에서 발원하여 동산을 적신다. 이 강이 바로 하나님의 7의 강물이요 7 눈입니다. 7 영이 하나님의 7 영. 하나님의 7 영이 어디서 나왔다? 에덴은 누구라고 했어요? 성부 하나님. 성부 하나님 안에서 하나님의 7 영이 나오는데 어디를 통해서 나왔다? 발원하는 길은 예수 그리스도를 통해서. 아멘? 그 곳에 하늘에서 하나님의 7 명이 임해서 동산을 적신 거야. 이 동산이 바로 뭐냐면 천지창조의 능력이다. 그리고 이 동산이 바로 뭐냐면 여러분의 영혼이에요. 아멘? 아멘. 여러분의 영혼을 통해서 바로 하나님의 영광이 나타나는 이 사도 바울이 얘기하고 있는 거란 말이에요. 아멘. 여러분 이 말씀이 믿어져야 한다. 응? 이게 바로 이 앞에 보세요. 자, 이 그림입니다. 아멘? 이 그림이야 이게. 이 그림이 하나님의 7 명 있잖아요. 동산을 적신 거야. 하나님의 영광이 그 7 눈이. 그 다음에 동쪽에 사자가 있어. 이게 왕의 기름부입니다. 왕의 기름부. 그리고 옆에 소. 이게 종의 기름부입니다. 왕의 기름 부음이 임한 거는 천국이 임한 거고 천국이 실제가 되기 위해서는 여러분들이 영적 존재 이것이 선악과야. 선악과. 아멘? 근데 자기 욕심에 가득하면 절대로 이것을 벗어날 수가 없다. 이게 여기 다 몰려있는 거야. 천국의 비밀도 그렇고 모든 게 다. 이제 여러분은 이건 목사랑 오랫동안 있었기 때문에 깨달을 많은 절대로 되지 않았나 이제? 아멘? 그래야 합니다. 그리고 세 번째 인자가 있는 것은 이게 바로 부활의 기름이에요. 부활의 기름. 죽었다는 거야. 죽었다는 거야. 알겠습니까? 네. 어디서 죽어? 십자가에서. 죽었다는 거야. 죽어야 부활한다. 부활하니까 독실이가 되잖아. 아멘? 어떤 사람이 이거 그림 보고서 그래 이거 이단하냐 이거 이 성경 보지도 못했는데 응? 어떤 자들이 에스겔서 1장 강의하면서 내가 어저께도 봤더니 뭐라고 해야 되냐 그 마귀 새끼들 얘기하더라고. 마귀 새끼들 밑에 있고 위에 하나님이 계시는데 마귀를 이렇게 하는 거라고. 아니 무지선이라고 안 하나. 이건 뭐 바벨론에 있는 잡신들. 이게 바로 어디서 나타나는 겁니까? 이게 에스겔서 1장에서 나타나고 그리고 이게 어디서 나타나? 이게 요한계시록 4장에 보니까 요한계시록을 봅니다. 요한계시록 4장 6절부터 8절.
그 앞에 수정과 같은 유리바다가 있고 보좌 가운데와 보좌 주위에 네 생물이 앞뒤에 있는데 네 앞뒤에 눈이 가득하더라. 그 첫째 생물은 사자 같고 그 둘째 생물은 송아지 같고 그 셋째 생물은 얼굴이 사람 같고 그 넷째 생물은 날아가는 독수리 같은데 네 생물이 각각 6 날개가 있고 그 안과 주위에 눈이 가득하더라. 그들이 밤낮 쉬지 않고 이르기를 거룩하다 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 주 하나님 곧 전능하신 이여 전에도 계셨고 이제도 계시고 장차 오실 자라 하고. 아멘. 그러니까 요한계시록에서도 네 생물이 나타나고 네 생물은 어디를 지키니까 하나님의 보좌를 지키잖아요. 아멘. 아멘. 그러니까 이걸 우리가 주기도문에 있는 자 여기서 한번 보세요. 이 그림을 이해하면은 뭐를 알게 되냐면 요한계시록이 그대로 깨달아지는 거야. 아멘. 어떤 자들이 요한계시록을 딴 얘기를 하고 있어, 딴 얘기를. 응? 그래요. 그럼 우리가 이러한 기본, 영성훈련의 기본, 영성훈련의 기본은 뭐다? 나는 죽었다는 거야. 믿어지면 안 해. 나는 죽었다. 죽어야만이 하나님의 마음껏 쓰는 거야. 안 죽었고 자기 혈기가 살아서 팔짝팔짝 뛰고 있는데 하나님께서 쓸 수 있을까? 근데 무슨 은사가 나타나면 뭐가 되겠어? 은사가 나타났다가도 그게 제풀에 지쳐서 망새끼 따라가지. 응? 그게 바로 뭐였습니까? 마태복음 7장. 다 연결되는 건 다 그냥 이강봉사가 일부러 연결시키는 게 아니라 마태복음 7장. 마태복음 7장 20